Put your hands up. 내 가사들이 가사보다 딥해. 그래서 내가 사는 말 장난을 심해. 비유하자면 내가 사는 동네는 잠시 다 빨려들어도 똑같지만 싱크홀 여자가 남자가 나 부주해서 공연장에 미성년자가 방해 철컹철컹 한순간 때문에 내 랩은 마치 내 랩은 생소래도 깨질 않지. 랩보이스와 마시는 위스키처럼 쓰지만 난 아주 달콤해. 술 들리면 너는 나에게 참 못해. 난 여기서 3년밖에 못 갈 것 같지만 또 굴러봐야지. 아마 또 그건 사는 곡에 내가 따라하는 거 하진 않지만 그냥 나대로 갈래. 래퍼들 연결고리 트랙빛 나도 그냥 막 따라 할래. 네가 무시하고 쟤도 나 무시해서 둘이 무시해서 나 무시 무시해 저대로 내가 정직과 삶을 일부러 글로 써서 내미는 게 내 정직과 가사지만 월급과 퇴직금은 받지 않고 이렇게 다 혼자 쓸고 주워 담아. 아직도 뛰고 있어 기나긴 마라톤 빡세게 살고 있던 것만 알아둬. 무반주에 랩하는 거 쇼미더 어머니가 서하시고 갑자기 랩하고 박차도 못하지만 진짜인 척하지 뭐 최고라고 하는 애들이 더 하지. 널 욕하는 거야 네 엄마 이걸 패드립이라 지랄하는 새끼 내가 패드립 캠켜놓고 병신같다는 새끼가 랩하는 걸 보니 웃음게 보지만 내가 너보다 더해 밤운동 그래 밤운동 이 아침은 널 강간해 대니 말 좀 가려줘 얼굴 안 보고 뒤에서 욕할 거야 공격하고 아픈 모습 볼래 다음 비켜라 새 기대나 띠띠빵빵 다음 비켜라 새 기대나 띠띠빵빵 다음 비켜라 새 기대나 띠띠빵빵 비키 나고 새겨 띠띠빵빵 다음 비켜라 새 기대나 띠띠빵빵 재밌어요 여러분들? 들어가. 반갑습니다. 크리에이터 최국입니다. 반갑습니다. 제가 인이어를 껴서 그런가요? 목소리가 되게 작으신데요? 조금 낫다. 아, 다름이 아니라 아, 되게 오랜만에 공연 나오니까 이 한 무대 했는데 헐떡헐떡 되네. 혹시 마실 거 혹시 있으신가요? 뭐 있어요? 저를 위해 선물했어요? 오케이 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 알겠어요. 제가 노래 말고도 다양한 거를 에? 일로 와요. 감사합니다. 예. 이런 거 버리면 안 돼요 여러분들. 이런 거 알겠죠? 이런 거 쓰레기 버리면 안 돼요. 뭐야 이거. 이런 거 버리면 안 됩니다. 고마워요. 아, 제가 재밌는 거 하나 보여줄까요? 제가 뭐 노래도 하고 뭐도 하고 되게 다양한 걸 하잖아요. 저 대도서관 팜플렛을 이제 최고기로 바꿀 차례가 자, 저거를 바꾸면은 마술이잖아요. 제가 마술을 또 준비해봤어요. 제가 1부터 10 중에 아무거나 생각해보세요. 생각했어요? 오케이 생각했어요. 혹시 빨간색이 좋으세요? 검은색이 좋으세요? 빨간색이 좋죠. 다이아와 하트가 있지 않습니까? 거기서 하트를 골랐죠.
아니에요, 다이아요? 7 다이아 맞죠? 아니에요? 죄송합니다. 장난이었어요 그냥. 네. 제가 사실 준비한 게 노래가 있는데 어떤 거였냐면은 오늘 사실 발매를 했어요. 혹시 아세요? 알고 있어요. 그 문득이라는 노래인데 제 와이프와 함께 부른 노래예요. 그죠? 근데 이 곡이 오늘 발매를 해가지고 여러분들이 아주 재밌게 들어주셨으면 좋겠고 이 무대가 끝나도 스트리밍 많이 해주시고 다운 많이 받아주시고 그랬으면 좋을 것 같아요. 알겠죠? 뮤직비디오도 있으니까 여러분들 재밌게 봐주시고요. 최고기 무대 사랑해주시면 고맙겠습니다. 감사합니다. 여자들이 다가와도 나 그랬지 이 기분 타격하고 Leave me alone. 그리고 순서가 다가왔지 내 공의 차례가 두 번째 곡집이었나 그게 디스곡이었나 모르겠지만 네가 앞에 있었던 거 하나 알아. 되게 나가고 싶었어 노래 부르며 눈을 보면 네 앞으로 무대 앞에서 대나마적하지만 맞아 생각보다 소심하지 나 어떤 용기가 있었는지 나조차 신기하고 궁금해 사실 두려워서 더 상처받을 거란 이유 때문 과거 일은 너와 행복함으로 덮긴 충분 괜히 웃음 짓고도 어제처럼 생각나지 못해 너의 인스타와 비슷한 컨셉의 사람들이 있어도 너의 미모까지 따라잡긴 힘들지 다른 건 내게 진부함 난 짐승과도 같은 놈 표현은 이런 식으로밖에 못해 다른 입술과도 달랐어 네 입술은 내게 적혔어야 남들 다 하는 SNS에 홀리지도 커플 사진 커플 신발 커플 팔찌 놀러 간 뒤 또 여행 사진 이제야 좀 살 것 같다는 기분이 드는 건 남들 앞에서 좀 더 당당하게 너를 소개하면 내가 솔직해져 잘할 것 같아 핸드폰으로 너무 조급하는 목소리 몇 시간이 너무도 질리지 않지 어지간히 하라면 남들이 너 같은 여자 조심하래 다달라지 남들 말로 받아놔 거만하게 내 모습은 아니지만 다행이야 내 같은 남자 만난 게 가사에까지 그리 좋아하는 punchline도 없어 왜냐면 너와 비유할 단어란 게 없어 항상 혼자 먹는 음식 혼자 보는 풍경 셀피 등등 이제는 비밀화면은 너로 채우고 여기까지 왔지 너의 인스타와 비슷한 컨셉의 사람들이 있어도 너의 미모까지 따라잡긴 힘들지 다른 건 내게 진부함 난 짐승과도 같은 목표는 이런 식으로밖에 못해 다른 입술과도 달랐어 내 입술은 내게 적혔어야 너의 미모까지 따라잡기 힘들지 나는 짐승과도 같은 놈 표현은 이런 식으로밖에 못해 네 입술은 널 누가 데려가 어떤 사람들이 계속해서 도려내고만 옛 사진처럼 우리 찢으려고 하지 그 사람들은 다 오려내고 봐 남들 신경 쓰지 마 우린 하는 게 맞지 뭐 가끔 욕해도 돼 내게 하는 게 아니면 다 받아줄 테니 걱정 마 이건 너를 위한 노래니까 문득 너의 인스타와 비슷한 컨셉의 사람들이 있어도 너의 미모까지 따라잡기 힘들지 다른 건 내게 진부함 나는 짐승과 같은 표현은 이런 식으로밖에 못해 다른 입술과도 달랐어 입술은 내게 적혔어야 비슷한 와 비슷한 컨셉의 사람들이 있어도 너의 미모까지 따라잡긴 힘들지 나는 짐승과도 같은 너 표현을 이런 식으로밖에 못해 다른 입술과도 달랐어 네 입술은 이때까지 최고였습니다. 감사합니다.